สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 12 ที่ผ่านมาเนาะค่ะพี่น้อง เป็นมื้อคืนนี่เป็นจั่งใดเนาะเอฟซี มีไผได้ไผหมานไผปังกันบ่เนาะ ถ้าได้ก็ดีใจนำเนาะ ประวัติสองเซียนดังค่ะ อยู่นี่ที่เอามาให้เบิ่ง ประวัติเจ๊ปากแดงเนาะค่ะ เจ๊ปากแดงเข้ามาแล้วเด้อค่ะพี่น้องเอฟซี ผู้รอคอยผู้ติดตามของเพิ่นตลอดเนาะ หลุดไปก็มีหลุดมีเข้าเนาะพี่น้อง แต่ช่วงนี้เพิ่นหลุดหลายอยู่ เข้ามาแล้วค่ะ วันที่ 12 546 45 เจ๊ปากแดงเข้าวิ่งรูดทั้งสองตัวเนาะค่ะ 46 ตัวเน้นตัวเจาะของเพิ่นค่ะ เจ๊ปากแดง 46 อ.เพชรค่ะ อ.เพชรเข้าไปตัวกลับ 64 เนาะ ตัวเน้นตัวเจาะบนสองตัวค่ะ อ.เพชรเข้าไป 64 ลาวออก 46 สองเซียนดัง เป็นจั่งใดพี่น้อง คลิปนี้มีสามเซียนค่ะ สามเซียนดัง ล็อกเทียนทะเล อ.เพชร เจ๊ปากแดงค่ะ ให้รับชมรับฟังกันแบบเน้นๆ แคนๆ เจาะๆ เนาะพี่น้อง น้อยๆ เบิ่งของเจ๊ปากแดงก่อนเนาะค่ะ ตามเจ๊ปากแดงก่อน เจ๊ปากแดงวันที่ 15 เพิ่นให้มาแล้วค่ะพี่น้อง ของเจ๊ปากแดง เจ๊ตาลงให้ก่อนสองมื้อค่ะ จะเป็นวันที่ 15 เป็นของวันจันทร์ที่ 15 เนาะ ลงให้ก่อนสองมื้อ เอฟซี แคปหน้าจอไว้ไปพิจารณา เบิ่งใส่หลายๆ เซียนพี่น้อง เอาความมั่นใจเนาะ เอาความมั่นใจซ่อมๆ เบิ่งๆ นะพี่น้อง วันที่ 10 ที่ผ่านมาเพิ่นเข้าไปวิ่งรูดเนาะค่ะ เข้าไปแต่วิ่งแต่รูด 8 กับ 1 สองงวดค่ะ เจ๊ตาให้เบิ่งของเจ๊ปากแดงค่ะ ความมั่นใจของเอฟซี ให้เบิ่งไปแล้วสองงวด เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางด้วยดีตลอดมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แนวทางวันที่ 15 ค่ะพี่น้อง ตามต่อเนาะ เจ๊ปากแดง วิ่งรูดค่ะ เพิ่นให้มา 9 กับ 0 สองตัวค่ะ สี่หาง 93 93 93 มาตามต่อค่ะ เจ๊ปากแดง 93 91 ค่ะ 09 03 เบิ้ล 99 00 สามตัวค่ะ 903 009 939 ค่ะ ตัวเน้นตัวเจาะ วิ่งรูดค่ะ เด่นท่อกัน 9 กับ 0 วงกลมให้ทั้งสองตัวเนาะค่ะ สองตัวเน้น 93 กับ 03 ค่ะ 903 939 เพิ่นเน้นให้สามตัวสองหางค่ะ เจ๊ปากแดง ไผจะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไปต่อกันวันจันทร์ค่ะ วันจันทร์ที่ 15 เจ๊ตาลงให้ก่อนหลายมื้ออยู่ค่ะ วันจันทร์ที่ 15 เนาะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อ อ.เพชรค่ะ อ.เพชรเพิ่นก็เข้าไปสองตัวบนเนาะค่ะ สองตัวบนเข้าไปตัวกลับ 546 45 ค่ะ ของ อ.เพชรเข้าไป 64 เนาะค่ะพี่น้อง แต่ว่าเป็นตัวเน้นตัวเจาะของเพิ่นเนาะ เจ๊ตาให้เบิ่งประวัติสองงวดค่ะ หลุดไปวันที่ 10 ค่ะ เก่าหลุดไปใหม่มาแล้วค่ะ เจ๊ตาเป็นกำลังแรงใจให้เนาะ มาเบิ่งตัวใหม่ แนวทางใหม่ของเพิ่นค่ะ เอฟซี ไผจะตามต่อ อ.เพชร กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะของ อ.เพชร อ.เพชรวิ่งรูด 3 กับ 1 ค่ะ 3 กับ 1 สองตัวสี่หาง 39 38 13 14 เบิ้ล 33 11 ค่ะ สามตัวสามหาง 139 314 138 ค่ะ วิ่งรูดเด่น เด่น 3 เท่ากัน 1 กะเด่นท่อกัน เพิ่นให้ 3 กับ 1 เนาะค่ะ วิ่งรูด อ.เพชร เน้น 39 กับ 13 ค่ะ สามตัวเน้นหนึ่งหาง 139 139 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชร เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ มักทางเดียวกันก็จัดค่ะ ชอบของผู้ใดจัดของผู้นั้น สามเซียนดังค่ะคลิปนี้ ชอบก็จัด ขัดก็ผ่าน อ.เพชร ผ่านไปค่ะ ไปต่อ เป็นของใคร ไปต่อ ล็อกเทียนทะเลค่ะ ล็อกเทียน ล็อกเทียนวันที่ 12 เป็นที่ผ่านมาเนาะค่ะ 546 45 เพิ่นเข้าไปห้าบนห้าล่างเนาะพี่น้อง เข้าไปวิ่งรูด 5 ตัวเดียว แต่ 5 เป็น มีทั้งบนมีทั้งล่างเนาะค่ะ คันไผรูดนำเพิ่นเนาะ ถ้าวิ่งถ้ารูดนำเพิ่น กับได้ทั้งบนทั้งล่างล่ะค่ะ โชคดี คันมีไผตาม วันที่ 10 ก็มี 7 เข้าอยู่ค่ะ 7 บน 7 ล่างคือกัน ยังบ่ทันหลุดเนาะ สองตัวมาหนึ่งตัวอยู่ค่ะ ล็อกเทียนทะเล สองตัวมาหนึ่งตัวอยู่เนาะค่ะ สายวิ่งสายรูดค่ะ สำหรับสายวิ่งสายรูด ล็อกเทียนทะเลเนาะค่ะ เฮามาตามใหม่ไปต่อกัน มีไผมักไผชอบก็จัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านไปค่ะ เป็นเพียงแนวทาง รับชมรับฟังเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ เอามาไปใหม่วันจันทร์ค่ะ วันจันทร์ที่ 15 2 ทุ่มครึ่ง ล็อกเทียนทะเลค่ะ ไปต่อ วิ่งรูดเพิ่นให้มา 1 กับ 9 ค่ะ 1 กับ 9 สองตัวสี่หาง 19 18 93 94 ค่ะ เบิ้ล 11 กับ 99 สามตัวค่ะ สามหาง 193 918 194 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ให้มาท่อกัน ล็อกเทียนทะเล 1 กับ 9 จับตามองค่ะ สายวิ่งสายรูดเนาะ เอาที่เฮาชอบเฮามักค่ะพี่น้อง 18 กับ 93 ค่ะ ตัวเน้นเพิ่น เน้นให้สองหาง 18 93 ค่ะ สามตัวค่ะ สามตัวหนึ่งหาง เอย สองหางค่ะ เพิ่นเด่น เน้นสองหาง 193 918 ค่ะ ล็อกเทียนทะเลเพิ่นเน้นให้สามตัวสองหางเนาะค่ะพี่น้อง ชอบกะจัด ขัดกะผ่าน อะไรก็เกิดขึ้นได้เนาะค่ะ เกิดขึ้นได้ค่ะพี่น้อง เป็นเพียงแนวทาง เอาที่เฮาชอบเฮามักเนาะ บ่มักเฮาก็ผ่านไปค่ะ คันชอบทางเดียวกันเฮาก็เข้ามารับชมรับฟังเบิ่งคลิปไปในช่องของเจ๊ตาพารวย พิจารณาซ่อมไปเบิ่งแล้วเนาะพี่น้องว่าบ่ ถ้าชอบของไผมักของผู้ใดเฮาก็จั่งจัดจั่งตามเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ อาจจะเป็นครั้งแรก เทื่อแรกที่เข้ามา ผ่านมาเห็นคลิปของเจ๊ตาพารวยเนาะค่ะ แนวทางของลาวพัฒนาเนาะค่ะ ถ้าเพิ่งผ่านเข้ามาเห็นยังบ่ทันกดติดตาม ฝากกดติดตามค่ะ ฝากกดติดตาม กดไลค์กดแชร์เนาะค่ะ ถ้าชอบเนาะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดนะ กดสองครั้ง เวลาเจ๊ตาลงคลิปปั๊บ จะเห็นปุ๊บ ลงปุ๊บ เห็นปั๊บเนาะค่ะ ในแนวทางของลาวพัฒนาเนาะค่ะ ถ้าชอบค่ะ ถ้าชอบก็แคปหน้าจอไว้ แล้วก็กดติดตามไว้เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา วันจันทร์ที่ 15 2 ทุ่มครึ่ง ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ